반갑습니다. 숲의 이야기를 전하는 숲의 설가 수비아기 김포스입니다. 공원이나 숲에 가면 어디서든 흔하게 새들의 노래소리를 들을 수 있는데요. 그런데 우리가 자주 듣고 있는 새소리지만 정작 그 새의 정체나 이름은 모르고 있는 경우가 많습니다. 그래서 오늘은 자주 들을 수 있지만 이름은 몰랐던 숲속 새소리 TOP3를 영상으로 준비했습니다. 아주 먼 깊은 숲속에서 우는 것 같지만 우리에게도 너무나 명확하게 잘 들리는 이 소리의 주인공은 바로 소척새입니다. 소척새는 한국의 올빼밑과 조류 중에 가장 작은 새이며 인가 주변의 야산이나 공원, 산림에서 서식하고 있습니다. 봄부터 여름까지 소척새의 울음소리를 들을 수 있는데요. 보통 4월 중순이 되면 초저녁부터 새벽까지 쉬지 않고 운다고 합니다. 우는 것은 수컷뿐이며 짝을 찾기 위해 또는 어린 새끼와 먹이, 장소를 지키기 위해서 운다고 합니다. 대문안만 나서면 들릴 정도로 흔한 새소리인데요. 알아맞추셨나요? 이 아름다운 새소리의 주인공은 바로 박새입니다. 참새목 박새과의 15cm 정도의 작은 새로 우리나라의 아주 흔한 조류 중에 하나입니다. 검정색 목에 흰 뺨으로 인상적인 특징을 가지고 있는 박새는 그 모습만큼 예쁜 소리를 갖고 있는데요. 번식 초반인 3월부터 울음소리를 들을 수 있다고 합니다. 낮고 굵은 소리에 뭔가 구슬품까지 느껴지는 이 새소리는 생각보다 많은 분들이 주인공을 잘못 알고 계신데요. 아주 흔하지만 우리가 잘 몰랐던 이 새소리의 주인공은 바로 맷비둘기입니다. 잿빛의 모습에 깃털에는 젓갈색의 가장자리 무늬가 있는 맷비둘기는 우리나라 전역에 분포하는 터새로 비둘기 목, 비둘기과의 조류입니다. 한국, 중국, 일본에서 주로 서식하며 산을 뜻하는 우리나라 말 매에를 붙여서 맷비둘기가 되었다고 합니다. 오늘 이렇게 자주 들을 수 있지만 이름은 잘 몰랐던 새소리 탑3를 알아보았습니다. 다음에 공원이나 숲에 가시면 혹시 이 새들의 소리가 들리지는 않는지 꼭 확인해 보시고 이제는 새들의 이름도 한번 불러주신 건 어떨까요? 오늘도 여러분들이 숲과 더욱 친해지는 시간이 되셨다면 좋겠습니다. 숲의 설가 수비하기 김포스였습니다. 감사합니다. 숲의 설가 수비하기 김포스였습니다.